อันนี้เพิ่นกินยำกรุบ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 จ้ะพี่น้อง เบิ่งจ้า อย่างงามจ้ะพี่น้อง ดอกอย่างใหญ่ อย่างหลายเต็ม เบิ่งเด้อ สิพาพี่น้องย่างเบิ่งเนาะจ้ะเนาะ สวัสดีจ้าพ่อแม่พี่น้องหรือว่าเพื่อนๆ นะจ้า มื้อนี้เนาะ อ้อยสาวอุบลแชนแนลจ้า สวัสดีจ้าพ่อแม่พี่น้องหรือว่าเพื่อนๆ เนาะจ้า มื้อนี้อ้อยสาวอุบลแชนแนลจ้า สิพาพ่อแม่พี่น้องมาหาเห็ดนะจ้าเนาะ มาตุ่นมาตามเบิ่งจ้าว่ามื้อนี้ เห็ดมันสิออกบ่เนาะจ้า ฝนก็ตกคู่มื้อคู่มื้อจ้าพี่น้อง เพราะว่าฝนมันตกแล้วแดดมันบ่ออก เฮาก็บ่ฮู้ว่ามันสิออกบ่เนาะจ้าเนาะ เฮามาเบิ่งกันจ้า อาทิตย์หนึ่งเด้อจ้า อ้อยสาวอุบลจั่งสิมาเทื่อหนึ่งจ้าพี่น้อง มันบ่มีเวลาเนาะ เฮาเฮ็ดงานเนาะจ้าเนาะ ไปจ้ะ ไปนั่งเบิ่งกันจ้ะ นี่จ้ะ ป่าที่เฮามาหาเห็ดนั่นจ้ะเนาะ สภาพของป่าจ้ะพี่น้อง ฝนหัวแต่เช้าตกจ้ะ ไปจ้ะพ่อแม่พี่น้อง ไปลุ้นไปตามเบิ่งจ้า พุ้นจ้ะพี่น้อง มาฮอดก็เห็นเลยเด้อจ้ะ สองดอกใหญ่ๆ ไปจ้ะ หาเตรียมกะต่าเนาะจ้ะเนาะ นี่จ้ะ ได้มาแล้วเด้อ สองดอก อันนี้บ่ได้ถ่ายจ้ะ นี่ กอแดงจ้ะพี่น้อง งามอยู่จ้ะพี่น้องจ้ะ เพิ่นโดนฝนเนาะจ้ะเนาะ จั่งสิเฮาไปลอกเลยจ้ะ เพิ่นก็เปื้อนแหน่จักหน่อยเนาะจ้ะเนาะ ขาเพิ่นมันบ่งาม เฮาตัดออกจ้ะ นี่ มีหยังอยู่เหง้าไม้เพิ่นเนาะจ้ะเนาะ เฮาไปเบิ่งกัน ก็เป็นแดงๆ อยู่แท้พี่นะ พี่น้องจ้ะ เพิ่นโดนฝนจ้ะ โอ้ย จ้ะ เก็บกันจ้ะ เถ้าก็บ่อึดเด้อจ้ะพี่น้อง นี่เห็นบ่ เป็นแดงๆ อยู่จ้ะ จ้ะพี่น้อง เก็บกันบัดจ้ะ พุ้นจ้ะ ขาขาวๆ อวบๆ ดอกเพิ่นยังน้อยๆ เนาะจ้ะ แต่ว่าเพิ่นโดนฝนคักหลายพี่น้องจ้ะ ฝนมันตกคู่มื้อคู่มื้อ โอ้ย ดอกนี่จนน่ะเพิ่นเปื่อย ให้จ้ะ เบิ่งดอกนี่ เบิ่งดอกนี่ นี่จ้ะพี่น้อง จนเพิ่นล้ม เพิ่นโดนฝนคักจ้ะ เพิ่นไหวบ่ บ่ไหวอีก โอ้ย ดอกนี้เป็นจั่งใด ดอกนี้เป็นจั่งใด ดอกนี้ได้อยู่จ้า นี่ ดอกนี้งามๆ อยู่จ้ะเนาะพี่น้องเนาะ พี่ใจอยู่ดอกนึง โอ้ย ติดผมใหม่จ้ะ พี่จ้ะพี่น้อง งามอยู่จ้ะ ไปจ้ะ ไปต่อจ้า พุ้นจ้ะ อีกดอกหนึ่งจ้ะพี่น้อง เห็ดกอแดงเด้อจ้ะ นี่ นอนอยู่นี่จ้ะเนาะ นี่จ้ะพี่น้อง ดอกนี้งามๆ อยู่จ้ะ นี่ ขาเพิ่นบ่งาม บ่ต้องเอาไปจ้ะพี่น้อง นะ สวย ไปจ้ะ ต่อจ้ะพี่น้อง ต่อ ต่อ พุ้นดอกหนึ่งจ้ะ ดอกนี้เพิ่นยังน้อยๆ อยู่นะจ้ะเนาะ นี่ อันนี้ดอกจุ่มเพิ่นจ้ะนี่ โอ้ย พี่น้องจ้า นี่เห็นบ่ ฝนตกหลายนะจ้ะ เห็นฝนตกหลายเพิ่นก็หนอนกินเพิ่นจ้ะ อีกจ้ะ นี่อีกดอกหนึ่งจ้ะ นี่ดอกนี้งามๆ นี่จ้ะ อีกจ้ะพี่น้อง ดอกหนึ่งจ้ะ ดอกนี้ก็งามๆ อยู่จ้ะพี่น้องจ้า ดอกใหญ่ๆ ดอกนี้ ส่วนมากนี่ฝนมันตกหลายนะจ๊ะพี่น้อง แล้วก็ที่นี่เห็ดเพิ่นก็สิอุ้มน้ำเนาะจ้ะ คือขาเพิ่นนี่ก็สิบ่ได้เลยจ้ะนี่ ไปจ้ะ หากันต่อจ้ะ ไปจ้ะพี่น้อง พุ้น พุ้นจ้ะ อีกสองดอกแนมเห็นแต่ไกลจ้ะ นี่ สองดอกใหญ่ๆ แต่ขาเพิ่นก็สินิ่มๆ เลยจ้ะพี่น้อง ดอกมันงามอยู่จ้ะ แต่ขาเพิ่นนี่ส่วนมากสิบ่ได้ดอกจ้ะ เฮาสิบ่เอาขาเพิ่นมาจ้ะเนาะ จะแต่ดอกเพิ่น พุ้นจ้ะ อีกดอกหนึ่งจ้ะ เห็ดกอฝนตกหลายก็มีแต่หยังกินเพิ่นจ้ะข้างในก็ได้ ขาเพิ่น โอ้ย พี่น้องจ้า แต่ว่าดอกเพิ่นนี่งามอยู่จ้ะ ดอกเพิ่นโอยอยู่ ตัดออกไปเลย นี่จ้ะ ไปจ้า ไปกันต่อจ้ะพี่น้อง จ้ะพี่น้อง พุ้นจ้ะ สาวขาลายเนาะจ้ะเนาะ สาวขาลาย หัวเพิ่นสีส้มๆ นี่จ้ะพี่น้อง ดอกใหญ่ๆ นี่จ้ะ ดอกเพิ่นใหญ่ๆ นะจ้ะเนาะ อันนี้เพิ่นกินยำกรุบๆๆๆ จ้ะพี่น้อง ขาเพิ่นบ่งาม ตัดออกเลย นี่จ้ะ นี่ ไปจ้ะ ไปต่อจ้ะพี่น้อง ฝนตกหลาย เพิ่นบ่ค่อยคันเกิดอีกละจ้ะ เห็ดก็ได้เนาะ จ้ะพี่น้อง อีกดอกหนึ่งจ้ะ สาวหน้าแล่ มื้อนี้เห็ดห่างๆ เลยจ้ะพี่น้องจ้ะ นี่จ้ะ สาวหน้าแล่ดอกนี้งามๆ เลยจ้ะพี่น้อง นี่ตัวกินเพิ่นจ้ะ ไปจ้ะ ต่อจ้ะ เห็ดหยังเนาะนี่เนาะ เห็ดปวกบ่ นี่จ้ะพี่น้อง มันเห็ดปวกบ่ เห็ดปวกดีจ้ะพี่น้อง ดอกหนึ่งเนาะจ้ะ เพิ่นบ่ออกเป็นหมู่จ้ะ ช่วงนี้เนาะจ้ะเนาะ นี่จ้ะพี่น้อง อีกดอกหนึ่ง เห็ดกอ เห็ดกอเนาะจ้ะเนาะ นี่ กอนี้สวยๆ นี่จ้ะ นี่จ้ะ งามๆ จ้ะพี่น้อง ไปจ้ะ พุ้นจ้ะ สิพาไปเบิ่งเห็ดดอกใหญ่ๆ เนาะจ้ะพี่น้อง ไปจ้ะ ไปเบิ่งกัน พุ้น สงสัยสิแม่นสาวขาลายจ้ะ แต่ว่าเพิ่นอาจสิเฒ่าแล้วเนาะจ้ะเนาะ เฮาไปเบิ่งกันจ้ะ พี่น้อง ตั้งเทอเลยอยู่จ้ะนี่ ใส่ดูสิ เฒ่าแล้วบ่ นี่จ้ะเนาะ บุ้ย พี่น้องจ้า บ่ทันเฒ่าจ้า นี่จ้ะพี่น้อง สาวขาลาย ดอกนี้เพิ่นบ่ทันได้เฒ่าเด้อจ้ะพี่น้อง เพิ่นหัวแต่บานจ้ะ นี่ พุ้น เบิ่งจ้า อย่างงามจ้ะพี่น้อง ดอกอย่างใหญ่ นี่ ตัดขาเพิ่นออกก่อนจ้ะ งามแฮงดอกนี้เนาะจ้ะเนาะ นี่จ้ะ สุดยอด พี่น้องจ้ะ เบิ่งจ้ะ สิเอาใส่กะต่าให้เบิ่ง พุ้นจ้ะ เคิ่งกะต่าพี่น้อง ไปจ้ะ ไปต่อจ้ะ พุ้นจ้ะ เห็ดกอแดงจ้ะพี่น้อง ไป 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 ไปเก็บกันจ้ะ กอแดง กอแดงหรือว่ากอน้ำหมาก พุ้นจ้ะ อีกดอกหนึ่ง เห็ดหน้าแล่ เห็ดกอก่อนจ้ะ อันนี้เป็นกอน้ำหมากเนาะจ้ะเนาะ กอน้ำหมากขาแดงๆ นี่ เดี๋ยวพี่น้อง พุ้นจ้ะ เฮาไปเก็บเห็ดหน้าแล่กัน พุ้นดอกเฒ่าเพิ่นพี่น้องจ้า เขาบ่มีเวลามาหาเพิ่นเนาะจ้ะเนาะ มาหาเพิ่นแต่เพิ่นก็เฒ่าจ้ะ เฮาสิเอาดอกนี้จ้ะ นี่จ้ะพี่น้อง ดอกนี้สวยๆ นี่จ้ะ งามจ้ะ ดอกนี้จ้ะพี่น้อง กอแดงสองดอกจ้ะ ดอกสวยๆ นี่จ้ะ ดอกส่ำนี่ไคแน่เนาะพี่น้อง เพิ่นบ่คันเฒ่าจ้ะ นี่ต้นจะบ่เอาไปนำเด้อ นี่จ้ะ งามๆ จ้ะ นี่จ้ะ อีกดอกหนึ่งจ้ะ ดอกนี้ก็สวยๆ จ้ะพี่น้อง นี่จ้ะ รุ่นนี้เพิ่นหัวแต่บานนะจ้ะพี่น้อง เพิ่นบ่คันได้เฒ่านะจ้ะเนาะ ยังอ้อๆ อยู่เลย ไปจ้า พี่จ้ะ ทั้งพี่บัดพี่น้องจ้า พุ้น เป็นแดงๆ อยู่พุ้นจ้ะ เห็ดแดงจ้ะ สิพาไปเบิ่ง ไปจ้ะพี่น้อง ไปเบิ่งกันจ้ะ ดอกไปนำจ้ะ นี่อีกดอกหนึ่งจ้ะ นี่จ้ะ เอาแต่ดอกกันเนาะจ้ะเนาะ พี่จ้ะพี่น้อง สิพาไปเบิ่งจ้ะ คักบ่คักเบิ่งเด้อจ้ะพี่น้อง สิพาย่างเบิ่งนะจ้ะ เห็ดแดงจ้ะ เอาสองดอกนี้ก่อนจ้ะ อันนี้แดงหน้าหมากแล้วจ้ะพี่น้อง กะสิเอาผสมผสานกันไปนำในจักหน่อยนะจ้ะ ก็แดงหน้าหมากเพิ่นกะกินแซ่บคือกันจ้ะ พุ้นจ้ะพี่น้อง พี่น้องเห็นบ่จ้ะ เบิ่งเด้อจ้ะพุ้นนะ เพิ่นหลายปานใดจ้ะพี่น้อง เพิ่นหลายเพิ่นกะเฒ่านำจ้ะ ยังหลายเต็ม เบิ่งเด้อ สิพาพี่น้องย่างเบิ่งเนาะจ้ะเนาะ เฮาสิย่างเบิ่งกันจ้ะ ว่ามันหลายปานใดเนาะจ้ะเนาะ พุ้นนะ สิพาย่างเบิ่งจ้ะ พุ้น เป็นแดงๆ อยู่จ้ะพี่น้อง พุ้นนะจ้ะ มีแต่เห็ดเด้จ้ะ เป็นแดงๆ อยู่นั่นเนาะ มาจ้ะ เฮาก็สิเลือกเก็บเอา เลือกก็เก็บดอก ดอกเพิ่นงามๆ เนาะจ้ะเนาะ ส่ำนี่ก็โออยู่จ้ะพี่น้อง เพิ่นงามอยู่เนาะจ้ะ เฮาก็สิเก็บเอาดอกงามๆ เพิ่นเนาะ นี่จ้ะ ดอกเพิ่นยังงามอยู่ เฮาก็สิเก็บเอาไปนำเนาะจ้ะ นี่จ้ะ ดอกนี้สิเฮาสิเอาอยู่ จ้ะพี่น้อง เพิ่นหัวแต่บานจ้ะหม่องนี้ เฮาก็สิเอาไปอัดใส่ตู้ช่องฟรีซไว้ถ้ากินเนาะจ้ะ นี่จ้ะ อีกดอกหนึ่ง เบิ่งดู ดอกนี้บ่เอาจ้ะ มันเฒ่าแล้ว จับไปอีก อีก เฮ้ย หลายคักพุ้นนะ เบิ่งทางพี้จ้ะพี่น้อง ดอกใดเฮาเอาได้เฮาก็เอานะจ้ะ ดอกนี้นำ ดอกนี้ก็บ่เอาจ้ะ ดอกนี้เพิ่นเฒ่าแล้ว นี่จ้ะพี่น้อง เอาดอกจ้ะ นี่ ดอกเป็นขาวๆ อยู่ ไปอีกจ้ะพี่น้อง พี้จ้ะ พี้ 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 ยังหลาย พี้จ้ะ ดอกเป็นคนเด็ดเฒ่านะจ๊ะเนาะ เฮาก็สิเอาไปจักหน่อย ดอกนึงจ้ะ ดอกนี้ก็บ่เอาจ้ะ โอ้ย หลายคักพี่น้องจ้ะ เห็ดม่อนมื้อนี้เนาะ ไปจ้ะ เฮาสิไปหาเห็ดกอใหญ่เนาะจ้ะ หาเห็ดกอแดงดีกว่า เห็ดแดงน่ะหมาก เฮาก็จั่งถ้าเบิ่งต่อไปเนาะจ้ะ ว่าเฮาสิจั่งใดเนาะจ้ะเนาะ ไปจ้ะ โทน นี่จ้ะ อีกดอกหนึ่ง ดอกนี้ก็แดงน่ะหมากคือกันจ้ะ แต่ว่าเพิ่นฮ้อนเฒ่าเนาะ นี่จ้ะ ดอกนึงจ้ะพี่น้อง ดอกนี้เพิ่นคือสิเฒ่าแล้วนะจ้ะ เบิ่งดู นั่น เพิ่นเฒ่าแล้วจ้ะ เฒ่าก็บ่เป็นหยังนะจ๊ะเนาะ นี่จ้ะ เอาดอกนี้ โอ้ย หลายคักพี่น้องจ้ะ เป็นแดงๆ อยู่ โอ้ย นี่ก็แม่นจ้ะ เพิ่นก็เป็นแดงๆ อยู่เนาะจ้ะเนาะ ใส่เบิ่งดู โอ้ย บ่เอาดอกจ้ะพี่น้อง บ่คันเอา เฮาสิไปหาเห็ดกอแดงใหญ่ ไปจ้ะ นี่จ้ะ เฮาสิเลือกเก็บเอาแต่ดอกเพิ่นบ่คันเฒ่าเนาะจ้ะพี่น้อง นี่จ้ะ เบิ่งดู เพิ่นเป็นจั่งใดพุ้นน่ะ เพิ่นก็งามอยู่เด้จ้ะ เพิ่นบ่คันเฒ่านี่เนาะ เฮาก็สิเลือกเก็บเอา พี่จ้ะ ทางพี่เป็นจั่งใดเด้ ย่างหลายจ้ะพี่น้องจ้ะ ดอกนี้เพิ่นเฒ่าแล้วจ้ะนี่ จะเบิ่งดอกนี้นะ ดอกนี้โอเคอยู่จ้ะ ทางกลางจั่งใด โอ้ โทษเด้อจ้ะพี่น้อง ดอกนี้ก็พอได้ ดอกนี้จ้ะพี่น้อง อร่อยจ้ะ นี่ ส่ำนี่ก็เป็นตาเอาอยู่จ้ะพี่น้อง เพิ่นก็บ่คันได้เฒ่าเนาะจ้ะเนาะ เฮาก็สิเลือกเอา ให้เพิ่นบ่คันเฒ่านะจ้ะ ดอกนี้เบิ่ง เพิ่นยังงามอยู่จ้ะ ขาใหญ่ๆ ขาวๆ ดอกน้อยไปนำ ดอกนี้เป็นจั่งใด ดอกนี้บ่ได้จ้ะ เพิ่นเฒ่าแล้ว ดอกนี้ดู ดอกนี้เอาอยู่ หลายคักพี่น้องจ้ะ โอ้ย พี่จ้ะ จ้ะพี่ดอก เบิ่งดอกดิจ้ะ ดอกนี้ก็ดอกใหญ่ๆ สวยๆ โอ้ย หลายคักพี่น้องจ้ะ เห็ดมันนี่เนาะ แต่นั่นเพิ่นบ่แม่นเห็ดกอใหญ่แดงจ้ะ เพิ่นเป็นเห็ดกอน้ำหมากจ้ะพี่น้อง พี่จ้ะ เบิ่งดูดอกนี้ ได้บ่ ดอกนี้เอาไปนำ เพิ่นใหญ่เพิ่นหนาอยู่จ้ะ เพิ่นก็ใหญ่หนาอยู่ ไปจ้ะพี่น้อง ย่างต่อจ้ะ นี่จ้ะพี่น้อง โอ้ บ่เอาจ้ะ ดอกเพิ่น พุ้นจ้ะ ไปเบิ่งสองดอกนี่จ้ะพี่น้อง เพิ่นเป็นจั่งใด โอเคอยู่ ทางงามอยู่ เฒ่าแล้วจ้ะพี่น้อง เห็ดกอใหญ่จ้ะ จ้ะพี่น้อง อันนี้จะเป็นกอใหญ่นะจ้ะ เพิ่นสิแตกต่างเด้อจ้ะนี่ กอแดงใหญ่ ดอกเพิ่นสิหนาจ้ะ กีบทางในเพิ่นสิหนา แล้วเพิ่นสิงามจ้ะพี่น้อง สี่ดอก เอาไปนำ เพราะว่ากว่าสิได้มาเพิ่นก็เฒ่าพอดี นี่จ้ะ แปด นี่จ้ะพี่น้อง กอแดง กอแดง กอเหลือง สองดอกจ้ะ สวยๆ โอ้ นี่ ดอกนึงจ้ะ ดอกนี้บ่เอาจ้ะ เพิ่นเฒ่าแล้ว นี่จ้ะพี่น้อง เอาดอกนี้ ดอกนี้ จ้ะพี่น้อง เอาไปเก็บกันจ้า หน้าเหลือง หน้าส้ม ตัวนี้ มีหน้าแร่ด้วย โอ้ มันสิบ่เอาจ้ะ เพิ่นบ่ทันได้เฒ่าเลยจ้ะพี่น้อง ดอกเพิ่นเห็นบ่ แต่ว่าขามันเห็นบ่ บ่อยากได้ขาเพิ่นหลายจ้ะ นี่จ้ะ สาวหน้าแร่ สาวหน้าแร่ดอกเล็กๆ อยู่จ้ะ จ้ะ อีกดอกหนึ่งจ้ะพี่น้อง ข้างกันนี่แหละจ้ะ นี่จ้ะ สิถ่ายให้เบิ่งเบิดซุดอกก็บ่ได้เด้อจ้ะพี่น้อง คันถ่ายแล้วมันก็ยาวจ้ะ คลิปมันก็ยาวหลายคักหลาย เป็นชั่วโมง 2 ชั่วโมงเนาะจ้ะเนาะ ก็คือสิเบื่อกัน ก็คือสิบ่อยากเบิ่ง มันยาวโพดนะจ้ะ พุ้นจ้าดอกหนึ่ง กอแดงจ้ะ ไปจะไปเอากันจ้ะ นี่ กอแดงดอกสวยๆ จ้ะ งามๆ นี่ก็คือสาวหน้าแร่ แต่คิดว่าเพิ่นคือสิเฒ่าแล้วนะจ๊ะเนาะ เบิ่งสภาพเพิ่นนาน เพิ่นก็ เพิ่นโดนฝนคักจ้ะพี่น้อง ทั้งๆ ที่ดอกเพิ่นก็บ่แม่นว่าเพิ่นเฒ่าเด้อจ้ะ แต่เพิ่นโดนฝนคักเนาะ ฝนตกคักแล้วเพิ่นก็เลยสิไปน้ำจ้ะ อุ้มน้ำอุ้มหยังเนาะจ้ะเนาะ ไปจ้ะ จ้ะพี่น้อง เห็ดแดง เพิ่นจะ เฮาสิเบิ่งว่าเพิ่นเป็นจั่งใดนี่ แดง นี่บ่ได้จ้ะ นี่ก็บ่ได้จ้ะพี่น้อง ไปจ้ะ เฮาบ่เอาเพิ่นดอกเนาะจ้ะเนาะ มาลุ้นมาตามติดตามกันไปเรื่อยๆ เด้อจ้ะพี่น้อง ว่าเฮาสิเห็นเห็ดอีหยังแหน่เนาะจ้ะ โอ้ย นี่จ้ะพี่น้องจ้า นี่ นี่ก็คือเห็ดอีกชนิดหนึ่งเด้อจ้ะ คือเห็ดปวกไก่น้อยบ้านเฮานี่เนาะจ้ะเนาะนี่ เขาเอิ้นว่าซุปปิโรวาเวโรจ้ะพี่น้อง นี่จ้ะ ซุปปิโรวาเวโรจ้ะ เฮาสิเก็บเห็ดอันกันจ้ะพี่น้อง เห็ดอันนี้เหมาะสำหรับเอาไปผัดเนาะจ้ะ แต่ว่าอยู่ทางพี้เขาเจ้าก็สิเฮ็ดเป็นน้ำ เป็นน้ำนะจ้ะพี่น้อง น้ำ เขาเอิ้นว่าน้ำ คือจั่งเฮาเฮ็ดสเต็กเฮ็ดหยังซั่นนะจ้ะ เฮาก็จะเฮ็ดเป็นน้ำอันนี้เนาะ น้ำหยอดสเต็กนะจ๊ะ นี่เฮาตัดเอาเลย เพราะว่าเพิ่นอยู่เป็นกลุ่มเป็นก้อนสิจ้ะนี่ นี่จ้ะพี่น้อง เก็บเอาซะก่อนจ้ะ แล้วอีกอย่างหนึ่งนะจ๊ะ คันสิเอาเพิ่นไว้โดนๆ ก็เอาไปตากแห้งจ้ะพี่น้อง เฮาก็สิเอาไปอบเนาะจ้ะ ถ้าเฮาไปอบนี่เพิ่นก็สิอยู่ได้โดนจ้ะ 3 ปี 4 ปีพุ้นเด้อจ้ะนี่ ในเมื่อเพิ่นแห้งอะเนาะ นี่จ้ะ นี่ ธรรมดานี่ ถ้าแม่นป่าที่ว่าเพิ่นมีมอสนะจ๊ะ เพิ่นจั่งสิดอกใหญ่เนาะ ดอกใหญ่ๆ อันนี้ป่าเพิ่นบ่มีมอสจ้ะ เพิ่นก็สิเป็นป่าโล่งๆ แล้วดอกเพิ่นก็สิบ่ค่อยใหญ่นะจ๊ะ เห็ดซุปปิโรวาเวโรนี่ เพิ่นเต็มที่เพิ่นก็ส่ำนี่ล่ะจ้ะ เพราะว่าเพิ่นบานแล้วนี่ นี่ เก็บกันต่อจ้ะ เก็บต่อ มีหลายจ้ะพี่น้อง หมู่บักใหญ่ หมู่บักใหญ่จ้ะ นี่ดอกของเพิ่นจ้ะ นี่จ้ะ เก็บไปเรื่อยๆ จ้ะพี่น้อง นี่จ้ะ ดอกเพิ่นก็บ่แตกต่างกับเห็ดปวกไก่น้อยบ้านเฮาหรอกจ้ะ ฝนมันตกพี่น้องเอ้ย มันจืดเนาะ นี่ดอนก็ได้ จ้ะ อีกจ้ะ อีก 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 พี่จ้ะ พี่น้อง นี่ นี่จ้ะ ดอกหนึ่ง เห็ดนี่ เห็ดนี่ก็กินแซ่บจ้ะ อ้อยสาวเพิ่นก็กินเป็นจ้ะ เห็ดอันนี้ เพิ่นสิคือไตไก่นี่จ้ะ เห็ดอันนี้ สิยำกรุบกรุบกรุบดีขนาดนั้นจ้ะเนาะ ไปจ้ะ จ้ะ อีกดอกหนึ่ง แต่ว่าดอกนี้เพิ่นบ่ค่อยใหญ่นะจ้ะเนาะ ดอกมันน้อยๆ นี่จ้ะพี่น้อง กอแดงเนาะ โอ้ย ก็อีกดอกหนึ่งจ้ะ มันเฒ่าแล้วบ่ นี่ มันบ่ทันได้เฒ่าจ้ะ เอาได้ไหมจ้ะพี่น้อง เอาไปจ้า ไปตำป่น ปิ้งตำป่นพี่น้องจ้า แซ่บแซ่บเนาะจ้ะเนาะ พู้นอีกดอกหนึ่งอยู่ทางในพู้น โอ้ย มันหกจ้ะพี่น้อง เดี๋ยวไปเอามาให้เบิ่งเนาะจ้ะเนาะ พู้นจ้ะพี่น้อง ดอกสวยๆ งามๆ ไปจ้า ไปเก็บกันจ้า นี่ นี่จ้ะ สวยๆ เห็ดกอ เห็ดกอ ฝนตกคักปานนี้ ขาเพิ่นน่ะ อย่าคิดว่าสิได้งามเด้อจ้ะพี่น้อง ธรรมดาเพิ่นหัวแต่บานนะจ้ะนี่ ไปจ้ะ ไปกันต่อจ้ะ โอ้โห พุ้นจ้ะพี่น้อง เห็นแต่ไก่พุ้นนะ แต่กอนั่นบ่เอา กอส้ม กอส้ม นี่ก็เฒ่าแล้วจ้ะ เพิ่นเฒ่าแล้วเนาะ ไปเบิ่งดอกพุ้นจ้ะ เห็ดเพิ่นเฒ่าหลายหลายเด้จ้ะ เพราะว่าบ่มีเวลามาเก็บเพิ่นเนาะ ดอกนี้ก็เฒ่าแล้วจ้ะพี่น้อง พุ้นจ้ะ ทางหน้าเฮา สามสี่ดอกจ้ะ ไปเบิ่งกันจ้ะพี่น้อง เขาเจ้ามันเป็นทางคนมาย่างพักผ่อนในป่านะจ้ะ อยู่ที่นี่ อยู่นี่เขาสิเฮ็ดให้คนมาย่าง มีดอนมีหยังเขามาย่างจ้ะ พวกเขาอยู่ในเมืองในหยัง คือว่าอยู่นี่พาหมงพาหมามาย่างนะจ้ะเนาะ นี่จ้ะ สวยๆ ยังอีกจ้ะ สองดอก สามดอก ดอกงามเลยจ้ะ แต่ขาเพิ่นนี่บ่ได้งาม แต่ขาเพิ่นนี่ แต่ดอกน้อยเพิ่น จะเป็น นี่จ้ะ มันเป็นอีกสองดอกจ้ะ คันลายหูลายตาก็ขอโทษขออภัยเด้อจ้ะพี่น้องจ้ะ ฝ พิ่นจ้ะ เพิ่นอยู่ไกลจ้ะ เดี๋ยวเอามาให้เบิ่งเนาะจ้ะเนาะ นี่จ้ะ นี่ ไปจ้า นี่จ้ะ กะต่าอยู่พุ้นนะจ้ะ ขออนุญาตวางไว้ก่อน จะดอกหนึ่ง ดอกนี้ไคแน่ ดอกนี้สีงามๆ แน่ นี่ ไปจ้ะ เอาเสาบนก็ได้หลายแล้วเด้อจ้ะ เห็ดนี่ พี่น้องจ้ะ นี่ เป็นจั่งใด เพิ่นยังอยู่ดีมีแฮงบ่ นี่จ้ะ ดอกน้อยเพิ่น นี่จ้ะ ถ้ากอส้มเพิ่นก็สิคือกอแดงจ้ะ เพิ่นสิหนาทั้งใน อันนี้เพิ่น กีบดอกเพิ่นก็หนาก็ใหญ่ดีจ้ะ กินก็คือกันกับเห็ดกอแดงอะจ้ะ จ้ะ สองดอก นี่ งามๆ อีกดอกหนึ่งจ้ะ นี่จ้ะ เพิ่นบ่ทันได้เฒ่าเนาะ ไปจ้ะ อีก นั่งอีก จะนั่งพุ้น โอ้ย นี่จ้ะพี่น้อง อีกดอกหนึ่ง ก็จ้ะ ดอกงามๆ ดอกงามๆ อ่อๆ เลย ดอกนี้ จะไปล้างเอาจ้ะ ไปจ้ะ อีกสองดอกจ้ะพี่น้อง ข้างๆ กันนี่ละจ้ะ อีกจ้ะ มันไม่จ้ะ เพิ่นเฒ่ายัง ดอกนี้เพิ่นเฒ่าแล้วจ้ะพี่น้อง เฒ่าเฮาก็บ่เอา เฮาก็เอาดอกพี่จ้า พุ้น อีกสองดอก สามดอก มีแต่ดอกใหญ่ๆ นี่จ้ะ ขาเพิ่น ได้ครึ่งหนึ่งก็บ่เป็นหยังนะจ้ะ นี่จ้ะ นี่จ้ะพี่น้อง มันสั้นเด้อจ้ะนะ อีกดอกหนึ่งจ้ะ ดอกน้อยเพิ่นจ้ะ จะเอามาให้เบิ่งเลยจ้ะพี่น้องจ้ะ โอ้ย นี่จ้ะ งามอยู่จ้ะพี่น้อง ไปจ้ะ ไป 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 พุ้นจ้ะพี่น้อง กอแดง จะไปเก็บเอา โอ้ย กอแดง นี่จ้ะ ดอกแดงๆ สวยๆ ใหญ่ๆ พุ้นเด้อขาเพิ่นจ้ะพี่น้อง นี่ นี่งามค่ะพี่น้องเอ้ย ดอกนี่ อย่างงามอย่างสวยจ้ะ นี่จ้ะพี่น้อง กอแดง เบิ่งนะจ้ะ โอ้ย มันแม่นกอแดงจ้ะ กอใหญ่ กอใหญ่เลยจ้ะนี่ มันแม่นกอแดงว่ะพี่น้องจ้ะเนาะ พุ้นน่ะ ขาเพิ่นก็หลวมอีกจ้ะ เนาะ นี่จ้ะ นี่ ขาเพิ่นก็หลวมลัวๆ นี่ตัดออกเลยจ้ะ เอาแต่ดอกเพิ่นก็ได้ ต้องดอกนี่จ้ะ ดอกน้อยเพิ่น เอาไปไปนำ นี่ดอกนี่จ้ะ นี่ นี่จ้ะพี่น้องจ้ะ กะต่านี่เฮาก็เต็มแล้วเด้อจ้ะนี่ เต็มแล้วจ้ะ พอนี้เฮาสิไปเปลี่ยนกะต่าใหม่เนาะจ้ะเนาะ เฮาสิเอากะต่านี่ไปเก็บจ้ะ ไปพี่น้องจ้ะ สิพาไปเบิ่งสาวขาลายจ้ะ สาวขาลายอีกหนึ่งดอกจ้ะพี่น้อง เพิ่นบ่ทันเฒ่าจ้ะ เอาเพิ่นไปนำเนาะจ้ะเนาะ โอ้ย นี่จ้ะ อย่างงามนะจ้ะพี่น้อง ตัดเอานะจ้ะ นี่ พี่น้องจ้ะ อย่างงาม ขาขาวจั๊วะ ไปจ้ะ นี่จ้ะพี่น้อง เพิ่นก็เกิดนำ นี่แหละนะจ๊ะ เพิ่นเฒ่าแล้วจ้ะนี่ โอ้ย เห็ดเฒ่าหลายหลายจ้ะพี่น้อง นี่เด้อจ้ะ เป็นกระถางแรก โอ้ย กระถางที่สองเด้อจ้ะเด้อ กะต่าเต็มไปแล้วจ้ะพี่น้อง มีแต่เห็ดเฒ่าเต็มตึงอยู่นี่ เป็นดอกแรกของกระถางที่สองค่ะจ้ะ ไปจ้ะ ปูน ดอกใหญ่แดงจึ่งขึ่งอยู่พุ้นจ้ะ ไปเก็บ ไปเก็บ โอ้ย พี่จ้ะ มึงดูเพิ่นเฒ่าหรือยัง เพิ่นบ่ทันเฒ่าจ้ะเนาะ นี่ขาเป็นเงินกันจ้ะ นี่ดอกน้อยเพิ่นจ้ะ ดอกน้อยเพิ่นอ้อยเสาเพิ่นเอาเพราะอิหยังฮู้จักบ่จ้ะ เพราะว่าถ้าสิมาแต่ละเทื่อนี่ พูดเห็ดกอ แดงจึ่งขึ่ง เอาเห็ดหน้าแหล่ก่อนจ้ะ เห็ดหน้าแหล่มันงามๆอยู่จ้ะ นี่กันว่าคันได้เฒ่านะจ้ะ ดอกน้อยเพิ่นจ้ะพี่น้อง พุ้นจ้ะ อีกดอกหนึ่งจ้ะ บ่ค่อยมีเห็ดหอมอยู่นะจ้ะ โอ้ย เห็ดเผิ่งหอมเผิ่งหวานก็บ่ค่อยออกอยู่จ้ะพี่น้อง อีกดอกหนึ่ง เห็ดหน้าแหล่ เห็ดกอของเรา เบิ่งสาวขาลายนี่จ้ะพี่น้อง สาวขาลายดอกนี้เป็นจะได้ ดอกนี้เอาไปตากแห้งจ้ะ เอาไปอบแห้ง เพิ่นบ่คันได้เฒ่าดอกจ้ะพี่น้อง เพิ่นไปอบแห้ง ไปจ้ะ ไปต่อจ้ะ ตั้งทะโลทะเลอยู่จ้ะ โอ้ย พุ้นน่ะ เอาจ้ะ เก็บ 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 เฮาสิได้เมือเนาะ เต็มถังแล้วก็เมือแล้วจ้ะ นี่ บ่คันได้เฒ่าเด้อจ้ะพี่น้อง ดอกสวยๆ ใหญ่ๆ มันครึ้มมาแล้วจ้ะ เหมือนฝนจะตก เฮาก็สิฟ้าวเก็บนะจ้ะ เก็บแล้วก็สิเมือจ้ะพี่น้อง เมือนะจ้ะ ฝนมันสิตก มันพุ้นจ้ะ โอ้ย โทษเด้อจ้ะ สามดอกจ้ะพี่น้อง เบิ่งเด้อจ้ะ ว่าเพิ่นดอกงามปานใดเนาะจ้ะเนาะ นี่จ้ะ ดอกน้อยๆ เพิ่น นี่กอใหญ่เด้อจ้ะ กอใหญ่ ยางงาม ดอกนี้เป็นจั่งใด ดอกนี้เพิ่นเสียแล้วจ้ะ ไปจ้ะ พุ้น เป็นเหลืองๆ เป็นแดงๆ เฮาคิดว่านี่เป็นเห็ดเผิ่งคามนะจ้ะเนาะ เผิ่งคาม นี่จ้ะ เห็ดเผิ่งคามจ้ะ ดอกงามงามเนาะ อีกดอกนึงจ้ะพี่น้อง นี่จ้ะ ดอกนี้เพิ่นเฒ่าแล้วบ่ ใส่ได้จ้ะพี่น้อง ไปจ้ะ อุ้ย เห็ดปลวกจ้ะ เห็ดปลวกนี่ เห็ดปลวก ดอกไหนเพิ่นจ้ะ ไปจ้ะ พุ้นตัวสามดอกจ้ะพี่น้อง สามดอกสี่ดอก ดอกน้อยเพิ่นจ้ะ นี่จ้ะ เดี๋ยว กลับบ้านเนาะจ้ะ พี้จ้ะ ดอกหนึ่งกอแดงเนาะจ้ะเนาะ กอแดงดอกสวยๆ เฮาได้หลายแล้วจ้ะเห็ด มันก็สิไปเฮ็ดอีกถึงโดนเด้อจ้ะ ก็สิล้างก็สิหยังแล้วนี่จ้ะ ดอกสีสวยๆ งามๆ เนาะจ้ะเนาะ พุ้นจ้ะ อีกดอกหนึ่งจ้ะพี่น้อง จ้ะ ดอกน้อยๆ พุ้น ไปจ้ะ ไปอีกจ้ะพี่น้อง พุ้น เป็นแดงๆ อยู่พุ้น ไปจ้ะ ไปเบิ่ง เบิ่งดอกนี้ก่อนจ้ะ อันนี้เป็นกอส้มจ้ะพี่น้อง กอส้มนี่ขามันบ่ค่อยงาม ก็ตัดออกนะจ้ะ เอาแต่ดอกพุ้นจ้ะ พุ้น แดงๆ พุ้นจ้ะพี่น้อง ไปดู นี่จ้ะ แดงๆ สองดอก สวยๆ เลย ไปพุ้นจ้ะ ต่อ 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 เห็ดหลายขนาดเลยจ้ะพี่น้อง ส้มดอกนี้เพิ่นเฒ่าแล้วบ่ นี่ เพิ่นเฒ่าแล้วจ้ะดอกนี้เนาะ เอาเพิ่นทิ้งไปนี่ละ ให้เพิ่นเป็นเสื้อ เฮาบ่เอาจ้ะ เห็ดหลายกะด้อ นี่จ้ะ สามดอก บ่เอาจ้ะ พุ้นจ้ะ เห็ดเผิ้งคามดอกหนึ่งจ้ะ ดอกบักใหญ่ ไป ไป ไปเก็บพี่น้อง เห็ดเผิ้งคามแซ่บกว่า นี่จ้ะ เห็ดเผิ้งคามเลยจ้ะนี่ นี่ เพิ่นบ่ทันเฒ่าจ้ะรุ่นนี้ รุ่นข้าวพริกข้าวเกลือ นี่ นี่จ้ะดอกนึง นี่จ้ะพี่น้อง นี่จ้ะ ดอกนึงจ้ะ นี่จ้ะพี่น้อง ตอนนี้ อ้อยสาวบนสิไปสรุปเห็ดให้เบิ่งอยู่บ้านเด้อจ้ะ เพราะว่าตอนนี้สิพาพ่อแม่พี่น้องกลับบ้านแล้วจ้ะ เบิ่ง เห็ดกะเต็มกระถางอีกแล้วเนาะจ้ะเนาะ ไปจ้ะ กลับบ้านจ้ะ ไปเบิ่งอยู่บ้านเนาะจ้ะเนาะ จ้า พ่อแม่พี่น้องหรือว่าเพื่อนๆ เนาะจ้ะ ตอนนี้อ้อยสาวบนกะมาฮอดบ้านแล้วเด้อจ้ะพี่น้อง ตอนนี้ก็สิมาสรุปเห็ดให้พ่อแม่พี่น้องเบิ่งเนาะจ้ะเนาะ ว่าเฮาได้เห็ดหลายปานใดมื้อนี้เนาะจ้ะเนาะ นี่จ้ะพี่น้อง เห็ดที่เฮาได้มื้อนี้จ้ะ นี่จ้ะ เห็ดกอก็มี เห็ดกอแดงก็มีแต่ดอกใหญ่ๆ เด้อจ้ะพี่น้อง นี่จ้ะ คือดอกตูมเพิ่นก็สิเป็นจังซี่จ้ะพี่น้อง ดอกใหญ่ๆ งามๆ เนาะ ก็ที่นี่ อันนี้จ้ะ สิเป็น แต่ว่าเห็ดเผิ้งหวานน่ะบ่คันออกเด้อจ้ะ อันนี้ นี่จ้ะ นี่เพิ่นก็สิเป็นเห็ดเผิ้งอีกชนิดหนึ่งเนาะจ้ะ อันนี้กินแซ่บจ้ะพี่น้อง สำหรับพวกที่เด็กน้อยเนาะจ้ะ ที่เพิ่นชอบกินหยำกรุบๆๆๆ นะจ้ะ นี่สิแซ่บหลายนะจ้ะเนาะ จังใดก็ขอขอบคุณหลายๆ เด้อจ้ะ พ่อแม่พี่น้องหรือว่าเพื่อนๆ เนาะจ้ะ ที่เข้ามาชมหรือว่าติดตามอ้อยสาวบน Channel ที่ส่งกำลังใจมาให้นะจ้ะเนาะ ทุกๆ คน บ่ว่าเป็นพ่อแม่พี่น้องหรือว่าลูกหลานหรือผู้ใด ปู่ย่าตายายทุกคนน่ะเนาะจ้ะ จังใดก็ขอบคุณหลายๆ จังใดก็อย่าลืมติดตามอ้อยสาวบนเป็นกำลังใจให้ไปเรื่อยๆ เด้อจ้ะพี่น้อง จังใดก็สำหรับมื้อนี้ก็ขอขอบคุณจ้า สวัสดีค่ะ